만남은 지겹고 이별은 지쳤다. 사랑을 원하기보다 상처받지 않기를 원해. 왜 나타나지 않는 걸까? 이 사람이 내 인연일 거라고 생각하고 만났지만 그 끝은 늘 같았다. 사랑이라는 건 행복하고 좋은 것이라고만 생각했는데 사실 사랑은 아프기만 한 게 아닐까? 누구를 만나도 어차피 비슷한 결말이라면 차라리 시작조차 안 하는 게 나을지도 모르겠다. 필요한 건 사랑이 아니라 상처받지 않는 내가 되는 거니까. 사랑을 찾아가는 것에 있어서는 실컷 욕심을 부려도 된다고 생각해요. 가장 가까운 내 옆자리에 두고 싶은 사람인데 좀 욕심부리면 어때요? 그 누가 적당하게 사랑하고 싶겠어요? 세상을 가져다 주고 싶을 만큼 뜨거운 사랑을 하고 싶죠. 사람이 변하는 게 아니라 변할 사람이 있는 것뿐. 왜 우리는 영원하지 못할 거면서 영원을 약속하며 사랑하나? 지금 당장의 이별에 아파하지 않았으면 좋겠다. 사람이 변하는 게 아니라 그 사람이 변할 사람이었던 거다. 그리고 어딘가에 분명히 있을 것이다. 시간이 흘러도 당신의 소중함을 잊지 않을 사람. 후회는 남은 사람의 목 후회는 정말 아무리 빨라도 늦다. 소중한 것을 잃은 뒤에야 느낄 수 있으니까 곁에 있을 때 잘해야 한다. 이별은 함께 걷던 거리에서 나는 멈춰서고 그 사람만 발걸음을 대촉해 앞서가는 일이다. 나는 여전히 여기에 있는데 그 사람은 그 자리에 있기 때문에 그 사람의 뒷모습이 보일지 모르겠지만 저기 앞서간 사람에게는 내 모습은 보이지 않을 것이다. 사랑할 때 최선을 다했던 사람은 미련 없이 앞서갈 수 있겠지만 그 자리에 남아서 그 자리에 남아서 후회하는 것은 곁에 있을 때 최선을 다하지 못했던 사람의 몫이다. 좀 더 다정한 목소리로 이야기할 걸 사랑한다는 말을 아끼지 말 걸 웃는 표정으로 눈을 바라볼 걸 해주지 못했던 것들을 곱씹어도 지나간 시간들은 돌아오지 않고 그저 지나간 시간들에 그랬다면 여전히 손을 잡고 같이 걷고 있을까 상상하는 일 밖에 할 수 없다. 왜 후회는 모든 것이 끝나야만 느낄 수 있을까 끝나기 전에 후회할 수 있다면 모든 것이 바뀔 수 있었을 텐데 기회가 떠나가기 전에 기회라는 것을 알 수 있었다면 진작 잡았을 텐데 떠난 그 사람이 많이 주는 만큼 많은 걸 받을 자격이 있는 사람이라면 내가 줄 수 있는 사람이 될 수 있었는데 전하지 못한 마음이 아직도 이토록 많은데 전하지 못한 마음을 가슴에 담아두고 살아간다는 건 누군가가 내 곁을 떠났어도 여전히 그리워할 수밖에 없다는 걸 의미하는 걸지도 그리움이란 그렇게 전하지 못한 마음들에서 비롯되는 마음인가 보다 안녕 왜 우리는 만나면 반드시 헤어져야만 하나 당신이 잘 지내기를 바란다 사랑했던 기억보다 이별한 순간의 아픔 때문에 당신을 미워한다고 생각했는데 시간이 흐르고 나니 좋았던 기억이 더 많았다는 것을 알 수 있다 아니 사실 모든 순간이 당신과 함께라서 좋았다 그 시간은 끝났고 우리는 지금 각자 다른 사람 곁에서 미소짓고 있지만 그 순간에 우리가 있었기에 또한 지금의 이 순간에 우리가 있는 거라고 믿는다 서로 미워도 하고 다투기도 했지만 사랑했던 시간이 더 길었던 우리다 서로의 삶에 좋은 영향을 미치고 더 좋은 사람이 될 수 있었다 단점을 지적하기보다 안아주며 보듬어 주었던 너와 나였기에 당신이라면 분명 더 사랑받을 가치가 있는 사람이다 나 또한 그렇다 당신이 알게 해주었다 당신의 매일매일이 평온할 수 있기를 진심으로 바란다 최고의 사랑은 없지만 최선의 사랑은 있다 다만 방법을 몰랐을 뿐 언젠가 이런 말을 들은 적이 있어요 이상형을 만날 확률은 정말 희박하지만 내 옆에 있는 사람이 이상형이 될 확률은 100%에 가깝다는 말을요 그때 깨달았죠 이상형은 찾는 것이 아니라 함께 만들어 가는 것이구나 누군가를 만나고 이별을 반복할수록 새로운 인연을 시작하는 것이 망설여진다면 나이를 먹을수록 연애가 힘들어지는 이유는 심플하다 이미 여러 번의 연애를 통해 겪은 경험값을 통해 누굴 만나든 다를 것이 없다는 결론을 스스로 내렸기 때문이다 속된 속된 말로 이놈이나 그놈이나 거기서 거기다 라고 말하기도 한다 누구를 만나도 연애는 매번 거기서 거기였으며 결국엔 늘 끝을 맞이했을 뿐이다 더 이상 새로운 누군가를 만나 알아가는 시간을 가지는 것도 비슷할 뿐인 연애를 하는 것도 그 끝에 결국 이별을 하는 것도 전부 지겨워져 버린 것이다 사실 사랑받고 싶지 않은 건 아닐 텐데 사랑하고 싶지 않은 건 아닐 텐데 매번 영원할 것처럼 시작된 사랑이 그렇게 허무하게 끝나버리는 게 힘들어진 것일 텐데 어렸을 때에는 무슨 사랑이든 과감하게 했으면 그만이지만 나이가 먹음에 따라 그렇게 사랑이 시작하고 끝나고를 반복하는 게 의구심이 든 것일 텐데 어렸을 때의 그 과감함을 잃어버린 당신은 걱정이 앞서 사랑에 빠지는 것이 더 두려웠을지도 모른다 하지만 누구를 만나든 거기서 거기라며 스스로를 합리화하고 있지만 사실은 시간이 갈수록 외로워져 가고 있을지도 모른다 나이가 먹음에 따라 잃어버렸지만 다시 돌아가 보자 이놈이 저놈이고 저놈이 이놈일 수도 있겠지만 알게 모르게 매번 사랑은 사실 다른 매력으로 다가왔고 삶의 어떤 의미 같은 걸 가져다 주었다 이별이 두렵겠지만 두려움 없이 얻을 수 있는 건 없다 사랑을 두려워하지 말고 움츠러든 나의 모습을 두려워했으면 좋겠다 먼저 사과했다 잘못해서가 아니라 우리 관계가 소중해서 미안하다는 말을 아끼지 않는 사람이 좋다 연인 사이 사과는 잘못했기 때문에 하는 것보다 서로의 관계를 이어가기 위해서 하는 경우가 많기 때문이다 미안하다는 말을 아끼지 않는 사람은 자기 자신의 자존심보다 서로의 관계를 소중히 여기는 사람일 것이다 잘잘못의 여부를 따지기보다 미안하단 말 한마디로 인해서 개선될 이 관계를 먼저 생각하는 사람일 테니까 사랑이 끝나고 울어봤다면 시간은 약이 아니다 시간이 지난다고 해결되지 않는다 시간이 지나 성숙해진 당신이 아픔을 치유한다 이별의 고통은 정말 크다 한 사람과 함께했던 기억들이 날 괴롭히기도 하고 내 일상을 챙겨주던 사람 잠은 잘 잤는지 잠은 잘 잤는지 밥은 먹었는지 어디 아프지는 않은지 작은 일상부터 커다란 인생의 신호들까지도 함께 공유하던 그런 사람이 사라졌기 때문에 생기는 삶의 크나큰 공백이 나를 아프게 한다 함께 먹던 밥을 혼자 먹는 건 밥을 먹는 것이 아니라 외로움을 먹는 일과도 같다 함께 걷던 거리를 혼자 걷는 일은 추억 속을 걷는 일이기도 하다 이별은 그렇게 많은 것들을 바꾼다 이별의 고통은 그저 한 사람이 내 인생에서 사라졌음을 의미하지만은 않는다 그처럼 많은 것들이 변하기 때문에 단순하게 그 사람을 만나기 전에 삶으로 돌아가는 것이 아니라 그 사람으로부터 익숙해진 내 삶을 혼자가 익숙한 삶으로 적응해야 하는 크나큰 고통을 의미한다 모두가 이별 후에 죽을 만큼 아파하는 이유다 이별에 아파하는 이들에게 말하고 싶다 그 고통 때문에 죽을 만큼 힘들겠지만 나 자신을 잃어버릴 만큼 아프겠지만 그래도 스스로를 놓지 않았으면 좋겠다고 누군가의 연인이었던 자기 자신이겠지만 그래도 그 사람의 애인이었기 전에 나는 나 그 자체였다고 사랑했던 사랑했던 그 사람이 아무리 소중하다고 하지만 그 소중한 사람보다 소중한 것이 바로 자기 자신이라고 소중한 소중한 사람을 잃은 고통에 너무 아프겠지만 그보다 소중한 나 자신이 그렇게 많이 아파서는 안 된다고 말이다 이별의 고통을 완벽하게 완벽하게 이겨낼 수 있는 방법 같은 건 없을 것이다 이 글을 읽는다고 아팠던 마음이 마법처럼 치유되고 괜찮아질 일도 없을 것이다 하지만 그 소중한 사람을 잃은 고통이 크다는 걸 알고 있다고 해도 그 소중한 사람보다 더 소중한 나 자신을 잃으면 안 된다는 것을 깨닫기를 바란다 어떤 고통의 순간이 와도 외로운 순간이 와도 모두가 나에게 등을 돌려도 평생을 함께할 것 같았던 사람이 곁을 떠나도 나 자신은 언제까지나 내 곁에 남아있어 줄 것이고 내 편이 되어줘야 할 것이다 슬퍼할 만큼 성장할 수 있다 한 번의 사랑이 끝나고 죽고 싶을 만큼 아픈 그 마음을 안다 이별은 그저 함께 하던 사람이 곁을 떠났음을 의미하는 것이 아니라 내 삶의 절반이 떨어져 나가 하나만큼 가득하게 차있던 내가 절반만 남아서는 원래 할 수 있던 나의 모든 기능마저 반쪽이 되는 것을 이야기하니까 모든 이별들이 아프고 슬프기만 한 것이고 잊어야만 하는 것이라면 그 누구도 기꺼이 사랑을 하지 않을 것이다 하지만 이별이란 단순히 하나의 인연이 끝나고 아파하기만 하는 것이 아니라 살아가면서 누군가를 만나고 그 사람을 통해 많은 것들을 배우고 성장하며 그 성장을 바탕으로 또 다시 나아가기 위한 발판으로서도 존재한다 우리들은 살면서 많은 사람들과 만나고 이별의 과정을 거치면서 그 속에서 성장하고 스스로를 깨우쳐가는 것이다 슬퍼하지 말자는 것이 아니다 오히려 나는 당신이 더욱더 실컷 슬퍼하는 법을 알았으면 좋겠다 그 슬픔을 부정하기 위해서 그리움 미련과 같은 감정들을 잊어버리려고 노력하지 않아도 된다 하나의 소중한 것이 내 삶에서 사라졌을 때 실컷 슬퍼할 수 있다는 것은 너무나도 나에게 솔직할 수 있는 일이며 또한 이 슬픔을 느꼈던 실수들을 바로 잡으며 더 나은 사람이 될 수 있다는 것의 증거다 당신이 얼마든지 슬퍼할 수 있으면 좋겠다 그 뒤에는 슬퍼했던 만큼 행복할 수 있을 거다 내가 제일 소중하다 사랑이 사랑이 끝났다고 비참해져서는 안 됩니다 떠나간 사람이 돌아오지 돌아오지 않을지도 모릅니다 하지만 어떤 경우에라도 당신은 언제까지나 당신일 것입니다 그렇기 때문에 떠난 사람을 되찾기 위해 나를 버려가며 매달릴 것이 아니라 우선 나 자신을 먼저 지켜야 합니다 사랑받을 자격이 있는 당신 자신을 망치지 마세요 한글자막 by